హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. చలికాలంలో బెల్లం తింటే అద్భుతమైన ప్రయోజనాలు, ముఖ్యంగా ఈ సమస్యలకు చక్కటి పరిష్కారం అని చెప్పొచ్చు అనమాట. అయితే అవి ఏంటో మనం తెలుసుకుందాం ఈ వీడియోలో. చలికాలంలో జలుబు, దగ్గు వంటి సమస్యలు వస్తూనే ఉంటాయి కదా. ఇలాంటి పరిస్థితిలో నువ్వులు, బెల్లం కలిపి తీసుకుంటే జలుబు, దగ్గు తగ్గుతుంది అనమాట. అయితే ఇంకా చలికాలంలో జలుబు ఎక్కువగా అవుతూ ఉంటుంది, దగ్గు వంటి సమస్యలు కూడా చాలానే ఉంటాయి. ఇలాంటి పరిస్థితుల్లో మీరు ఇవి తీసుకున్నట్లయితే దగ్గు, ఫ్లూ వంటి సమస్యల నుంచి ఉపశమనం అనేది పొందొచ్చు. అలాగే మామూలుగా తినడం వల్ల ఈ సమస్య రాకుండా ఉంటాయి అన్నమాట. కాబట్టి రెండు మిక్స్ చేసి తినడానికి అయితే ట్రై చేయండి. మీకు జ్వరం లేదంటే కఫం సమస్య ఉంటే మీరు ఎండు అల్లం, బెల్లం కలిపి తినాలి. ఈ రెండింటిని కలయిక వల్ల ఏంటంటే చాలా కంఫర్ట్ని ఇస్తుంది అన్నమాట. ఇక చర్మం, జుట్టుకి సంబంధించిన సమస్యలు ఏమైనా ఉంటే మాత్రం హలీం గింజలు ఉంటాయి కదా, అవి బెల్లంలో కలిపి తినాలి. ఇది శరీరంలో ఫోలిక్ యాసిడ్, ఐరన్ని గ్రహించడానికి సహాయపడుతుంది. అలాగే నోటి నుంచి దుర్వాసన వస్తుంటే బెల్లం, మెంతులో కలుపుకొని తింటే నోటి దుర్వాసన పోతుంది అనమాట. అలాగే నోటి ఆరోగ్యాన్ని కూడా చాలా మంచిది. పసుపు, బెల్లం కలిపి తీసుకోవడం వల్ల స్త్రీల ఆరోగ్య సమస్యలు పరిష్కారం కూడా అవుతాయండి. బెల్లంలో అయితే ఇన్ని మంచి ఉపయోగాలు ఉన్నాయి కాబట్టి బెల్లాన్ని అయితే రోజువారీ డైట్లో తీసుకోవడానికి ట్రై చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. చూస్తున్నానండి. మంచి వీడియోస్ కోసం జయశ్రీ ఫుడ్ అండ్ బ్యూటీ.